আপনারা দেখতে পাইতরা খুব বড় এরিয়া, বুঝছইন না? খুব বড় এরিয়ার মাঝে মানে ইটা হসপিটালটা আছে। এরিয়া প্রচুর বড়। বন্ধুরা, আপনারা আজকের ভিডিও কুনু অবস্থায় মিস করবা না, পুরা ভিডিওটা দেখবা। অত সুন্দর হসপিটাল আর কিতা কইতাম কিতা, আপনারার কওয়ার মতন নায়, বুঝছইন না? আমি পুরা রাস্তাটা ভিডিও করতাম আছলাম, কিন্তু পারছি না। আমার ক্যামেরাম্যানে এমতে মোবাইল ধরিয়া বই রইছইন, তাইন আর ভিডিও অন করছইন না, এর লাগি ডাইরেক্ট আমরা হসপিটাল হামাইছি। আর ইখানো আপনারা মাত্র 20 টেকা দি একটা টিকিট লইয়া ফ্রি ডাক্তর দেখাইয়া আপনারা আয়ুর্বেদিক ঔষধ নিতে পারবা। ঔষধর একটা টেকা লাগে না, যে যতটা ঔষধ লাগে সব সম্পূর্ণ ঔষধ ফ্রি, বুঝছইন না নি? আর খুব সুন্দর সুবিধা, ইখানো কুনু জাত অশৃঙ্খলা নাই, হাল্লা চিৎকার কিচ্ছু নাই। আমি ভিতরে দেখাইমু আপনারারে, দেখবা মানষে কিলা মানে টোকেন লইতরা, কিলা ঔষধ লইতরা, সব দেখাইমু আপনারারে। বন্ধুরা, আপনারা ইখানো আইতে অইলে শিলচরর দিক থাকি আইলে মেডিকেলর পয়েন্ট ছাড়িয়া থুড়া সামান্য আগে আইয়া আতর ডাইন সাইডে একটা ব্লকআলা রাস্তা হামাইছে, অউ রাস্তা বায় হামাইয়া যেছা মানষরে ইউনানি মেডিসিন কইলে যেছা দেখাইয়া দিবা, আপনারা আইতে পারবা। খুব মানে কুনু জাত অসুবিধা অইতো না রাস্তাঘাটো। ইখানো আরো পুন্না বেজার মানুষ আছলা, আমি তারারে জিগাইছি মেডিসিনর ব্যাপারে, তারা কইছইন যেতার লাগি নিছইন অবশ্য সব আরাম অইছে, কুনু অসুবিধা নাই। তারা আবার আইছইন, আবার নিতরা আইয়া ঔষধ। ইখানোর ভিতরে ক্যামেরা এলাও নাই, বেজান পেশেন্ট অকল আছইন, ইখানো সিটও আছে, মানে পেশেন্ট অকল ইখানো অ্যাডমিটও অইন, কিন্তু মানে ক্যামেরা এলাও নাই, এর লাগি আমি আপনারারে সব দেখাইতে পারছি না। অউ দেখইন এরা ঔষধ লইতরা, আর অউ যেন দেখতে পাইতরা আপনারা এরা টোকেন লইতরা, বুঝছইন না? অউ দেখইন ইখানো টোকেন লওয়া চলের, খুব সুন্দরে টোকেন লইতরা, কুনু অসুবিধা নাই। টোকেন লইয়া অউ দেখো সবে আইয়া ডাক্তর দেখাইয়া আইয়া অখান থাকি ঔষধ লইতরা সবে, বুঝছইন না? তে ঔষধ অলা দেইন, বেশ বেশ ঔষধ দেইন। আমিও একজন আজকু ডাক্তর দেখাইয়া আইছি, কইছি গেছে ইতে দেখাইয়া আই, নাইলে তো অইতো না। দেখাইয়া আইছি একদম বিনামূল্যে, কুনু জাত টেকা পয়সা কুন্তা লাগে না, খালি 20 টেকা দি এখান টোকেন করলা, আর কুনু অসুবিধা নাই, একদম আরামসে দেখাইয়া বারইতে পারবা। অউ দেখইন আমি উপরর তালাত গিয়া উপরর তালাত থাকি ভিউ দেখাইয়ার, খুব সুন্দর ভিউ, বুঝছইন না? ইধারোদি একটা ফিশারি আছে, ফিশারিত অলা বড় বড় মাছ দেখি আমার জান গেছলোগি মারতাম করি, বুঝছইন না? কিন্তু ডরাইয়া আর ফিশারির ধার লইছি না, ইতাত খালি সিকিউরিটি, যেবায় চাই অবায় সিকিউরিটি। ইখানো সিঁড়িও আছে উঠবার লাগি, লিফটও আছে, আবার হুইল চেয়ার লইয়া রুগী উঠাইতে অইলে ইতাও রাস্তা আছে, কুনু জাত অসুবিধা নাই। অউ দেখইন ইবাদি হুইল চেয়ারর রাস্তা আছে, আমি আপনারারে দেখাইয়ার। অউ ফিশারি এগু দেখতে সময় আমার জান যায়গি, জানে কইন আমি আগে মাছ মারাত লাগি যাইতাম নি কিতা। অউ দেখইন খালি সুন্দর সুন্দর বিল্ডিং বানাইয়া আর অলা সুন্দর করি সিট বওয়াই বওয়াই হাজাই হাজাই রাখছইন, বুঝছইন না? ইতাত খালি রুগী নিয়া থইতা নিয়া। ইতাত রুগী থাকলে অলা আরাম পাইবা, একদম হাল্লা চিৎকার কিচ্ছু নাই, একদম ফ্রি। দেখইন না, যে যেন যার ডিউটি তার হে অনো বওয়াত আছে। অউ তো হুইল চেয়ার লইয়া উঠিবার রাস্তা, খুব সুন্দর সুন্দর রাস্তা। আমরা ইনো একদম উপরে আই গেছিগি, আমরা জানি না ইনো আইতে অইলে অনুমতি লইতে লাগে, বুঝছইন না নি? আখতাউ দেখি কুনবায় থাকি সিকিউরিটি একজন বারই গেছইন, বারইয়া হাউকি দিছইন যেটুকু, লগে লগে আমরা ক্যামেরা হরাইলিছি। এখন আমরা আই গেছি একদম বারে, আপনারা বারর ভিউ দেখইন, বারে খুব সুন্দর জাগা, পার্কিংর জাগাও বেজান। আইজকু ইখান থাকি গাড়ি হরাইলিছইন, তারা কাম কররা, ইনো ওয়াশ কররা, সব গাড়ি অইন্য জাগাত নিয়া রাখি দিছইন। বাক্কা চাইর পাঁচটা পার্কিং আছে। আপনারা ভিডিওটা কিছু শেয়ার মারিয়া দেইন, যারা দেখছইন না তারা দেখবা। আর আইজকুর লাগিয়া অখানো ভিডিওটা শেষ করিলিলাম, কারণ ভিতরর ভিডিও সারা করা গেছে না, এর লাগি আমি দুঃখিত।